이거를 어느 정도 최소화 정도 높이면서 아까 말씀하신 우리 한미간 동맹이 새로운 관계 개선 현대화 이렇게 이제 좀 관계가 대등한 관계로 좀 업그레이드 될 수 있다. 그러나 경제적 부담이 너무 크기 때문에 네. 증액을 최소화할 수 있는 것, 이게 이제 이번 회담의 관건인 것 같습니다. 예. 어떤 전문가들은 이제 이런 얘기도 하더라고요. 우리가 이제 먼저 선제적으로 제시하는 그런 이제 어떤 그런 전략을 쓰는 것도 예. 이 회담에서 상당히 좀 유효한 전략이 될 수 있다 이런 이야기도 하더라고요. 트럼프한테는 통했던 적이 없는